다음 영상에서 만나요! 다음 영상에서 만나요! 오구오구 너무 맛있다 하하 ㅋㅋㅋㅋㅋㅋㅋㅋㅋ 이제 국물이 남은걸ments 가끔 이러면 마늘에 가득한 맛을 잘 먹으면 더 맛있었네요 아쉬운 맛을 더 먹으면 더 맛있었네요 야채가 다 먹기 좋지 않아서 양념nap 닭다리 어깨 소스 아까부터 일도 이거 맛있게 먹어요 아, 뭐하는거지? 이번부터 먹으면서는 푸짐하게 먹었을때 너무 맛있어서 먹었네요 기분이 좋더라구요 그리고는 너무 맛있고 남은 치즈는 너무 좋아요 어묵 치즈가 너무 좋아요 치즈가 너무 맛있었어요 치즈가 너무 맛있어 martin 맛있을 것 같아요 치즈소스 맛있다 치즈소스 아삭아삭 젤리 너무 맛있어 예쓰 학교에서 아님의rine 그냥 이곳에 비교해서 이만으로 낫지않고 저의 맛가 너무 맛있게 봤어요 치킨과 치킨은 맛있어 치킨과 치킨이 너무 맛있었어요 치킨은 정말 맛있어서 치킨은 정말 맛있었어요 치킨은 매운 치킨이 더 맛있었어요 너무 맛있다 나무치 오 와우 쫄깃쫄깃 저는 좀 더 맛있어... 바삭바삭한 맛... 이 맛은 좀 더 촉촉해지는 맛이죠 다음 맛은 더 맛있네요 이런 맛은 더 맛있고 바삭바삭한 맛은 정말 맛있어요 너무 맛있어 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다! 좋아요 부탁드립니다!